안녕하십니까. 네, 안녕하십니까. 저희 태양광 난로를 구입해 주셔서 정말 감사의 말씀드리겠습니다. 네. 오늘 대전에 와가지고 난로를 설치를 했는데 과정을 지켜보셨는데 어떠셨는지요? 네. 처음 설치할 때 상당히 많이 걱정도 하고 그랬는데요. 또 이제 뭐 시공하시는 거 직접 와서 옆에서 보니까 뭐 아주 완벽하게 잘 하고 쓰는데 큰 무리가 없겠구나 하는 그런 생각이 들게 아주 꼼꼼히 잘 해주셔갖고 아유 고맙습니다. 예, 감사합니다. 네. 그리고 저희 태양광 난로를 구입을 해주셨는데 네. 어떤 계기로 구입을 해주시게 됐는지요? 네. 뭐 벽난로라는 게 흔히 하는 게 아니라 갖고 정보를 이리저리 많이 알아보고 뭐 회사도 다녀보고 했는데요. 물론 태양 벽난로도 회사 방문해서 직접 전시장도 가보고 했는데 여러 가지 제품 같은 것도 아주 잘 갖춰져 있고 또 나름대로 또 그 기술력도 또 대단하다고 이렇게 좀 설명을 잘 듣고 해갖고 좀 신뢰가 가서 네, 선택을 하게 됐습니다. 감사합니다. 정말 오늘 이렇게 어려운 인터뷰까지 응해 주셔서 정말 감사의 말씀드리겠습니다. 네. 감사합니다. 네, 감사합니다.